హలో పక్షి ప్రేమికులారా! ఈ ప్రకృతిలో పక్షులు చూడడానికి భలే అందంగా ఉంటాయి కదా! వాటిని చూస్తూ ఉంటే మనసుకు హాయిగా ఉంటుంది. కొన్ని పక్షులు వాస్తవానికి పక్షులుగా ఉండవు, కానీ క్షీరదాల వలె కనిపిస్తాయి. పక్షులు ప్రతీకాత్మకమైనవి మరియు అవి కనిపించే వాటికంటే చాలా తెలివైనవి. పక్షులు ఉన్నతంగా జీవిస్తున్నందున వాటికి ప్రశంసలు ఉండవు, కానీ మీరు పైకి చూస్తే ఆ సహజ దయను మీరు చూడవచ్చు. శక్తివంతమైన రంగులు మరియు మృదువైన ఈకలు వాటి అందాన్ని అత్యంత ప్రత్యేకమైన రీతిలో నిర్వచిస్తాయి. అలాగే ఎల్లప్పుడూ కళ్ళు మరియు చెవులకు ట్రీట్గా ఉంటాయి. ఇలాంటి మరిన్ని ఆసక్తికర విషయాల కోసం అబౌట్ బర్డ్స్ ఛానల్ని ఫాలో అవ్వండి.